मोबाइल देखते यार कौन तो झाड़ी मिटा जी अरे हो जब बहुत सुंदर है এই যে মন মোটা লাগে কাইলা इंजॉय इंजॉय लखड़ा लखड़ा কাইলা বচন লইছে আনি আজি ঘরে গেলে আলি হে গাইস গুড মর্নিং আর মোর সঙ্গে আহে এই যে একজন মানে আমি দুজন আসি বুড়া বুড়ি তার পিছে আজি বরখন নাই দিয়া কারণে আজি হলাতে পারলি আমি আর বরখন না দিলে সব দিনে লাগে ঘুরতে আসবে না বরখন দেখে ব্যাক দিছে এবার আর বরখনটা বহুত বহুত বেশি দিছে তো আজি বরখন নাই দেন ওলাইকে আসি যে মনটা বহুত ভালো লাগছে আর আমাদের বাগানকে পাত দেখ কিমান সুন্দর হয়ে এবার পাত এগুলা আমি মেশিন কাটছে এগুলা আমি তুলতে পারি মানে হোক মেশিন আসছি কি হাতে না দিছে বাগানটা এখন মেশিন কাটছে এগুলাই আরও তা কথা না মাহালয় আসছে আমি কোনোবার যাতে নাই পেলাম মানে হাঁদার ঘরটা বহুত কিনারে হানা গমে নাই পেলাম মানুষগুলা উল্লাই উল্লে চলে গেল आज घूमटा जी जल्दी भांगी है और घूमटा जल्दी भांगले हम घुरते जाते पाबो ना बोल तो ना पाइला माने एक बार कोशिश करबो ना की बोलছি वहाँ दिखे जाबो और देखबो कि कोन घुरेलान माने নাই যাই দুরিয়া দিকে বাগান দিয়ে আসিলা ওটা বহুত দেরি হয়ে যাইলা সে भी দেরি হয়ে যাইলা ঘুম না ভাঙলা ওদিনটা এবার জাগরণ করবো আমি না রে নাই ঘুমাবো ডাইরেক্ট যাবো হোরসেল মারছে শোনা পাচ্ছে না এটা কি বাজছে 5 হোরসেল মারছে और कुआसा बहुत बहुत अधिक गिसे दुर्गा पूजा के आगे आज के फजीर के लुकटा बहुत बहुत हेवी लगছে माने कुआसा गिरेगा तो दे की बोलला कुआस बोलला न कुहली बोलला ना रे हमें तो बेसी कुआस बोलला और कुहली भी बोली देला जखन तखन एलार्म बाजছে हम এই সময়টা উঠেলা এখন এলার্ম বাজছে মানে আজ বহুত জলদি ঘুমটা ভাঙি যাওয়ার কারণে আজ ঘুরতে আসি আর ভালোই বি হলো ঘুরতে আসি যে ঘুমটা কি কারণে ভাঙলো বলো মুরগি এলা কারণে মুরগি এলা কালি মুই ঢাকাতে ভুলাই যাই না একে রে চেয়ার চাপড় হয়ে বলছেন कहाँ এটাকে উখড়াছে कहाँ ধান বস্তা গেলাকে ছাড়া করছে নটা কারণে ঘুমটা বহুত জলদি ভাঙি গেল এদিকে কেটামান মানুষ ওলাই হে ওইসলি ঘুরতেলে बहुत बेसी नहीं एकटा दुटा मानु है और हाना दिए साने दुए लोग कहीं काको तो देखा ना पाची ने ये देखा रही अलप रास्ता दिए ओ चाची हाँ हे गाइस हम এখন ঘর যাওয়া হয়ে গেল কাম কাম যাবেন না মানুষগুলা খানা পিনা বানাতে লাগবে मैं तो नहीं जाची मने घर को मानुगला हमर बुढ़ाटा जाइला ने रे हां और बना हवा लागलो ना आने दी ओला ओला लागी है रे हां मानस के हवा लग गया कहां उठते नहीं ना रे घोड़ा लाला नहीं के भाई के नाम लगता तो बोला এখন अरे ओए ये नहीं बोलছি পলি গেলা লাত করছেন না রে